여러분, 아이 키우면서 소아과 정말 많이 가시죠? 여러 가지 이유가 있겠지만 가장 많은 이유는 감기 때문일 텐데요. 저희 아이들도 콧물, 기침으로 병원을 수백 번은 다녔습니다. 그래서 감기 걸렸을 때 쓰면 정말 좋은 꿀템 3개를 소개하려고 하는데요. 광고 아니고요. 두 아이 키우며 6년 이상 지금도 쓰고 있는 아이템이라 추천드립니다. 첫 번째는 브라운 체온계 시어 커버입니다. 저희는 브라운 체온계를 사용하고 있는데요. 병원에서도 그렇고 아마 대부분의 분들도 이 체온계를 사용하고 계실 텐데요. 아이가 열이 많이 날 때는 수시로 체온을 재고 확인하잖아요. 그런데 밤에 아이가 잘 때는 아이 깨지 않게 핸드폰으로 약하게 불빛 비춰가며 체온을 재기가 굉장히 불편했는데요. 시어 커버라는 제품을 사용하고 정말 편해졌습니다. 기존 체온계에 있던 배터리 커버를 빼고 그 자리에 끼울 수 있는 커버인데요. 이렇게 버튼을 누르면 조명이 켜져 밤에도 손쉽게 체온을 잴 수 있습니다. 쿠팡에서 배송비 포함 13,000원 정도에 팔고 있는 것 같습니다. 두 번째는 콧물 흡입기입니다. 콧물 흡입기는 종류가 좀 있는 것 같은데 저희가 구매할 때에는 노시부가 제일 유명해서 이 제품으로 샀습니다. 가격대가 좀 있어서 살 때도 살까 말까 고민을 했었는데 결론적으로는 뽕을 뽑고도 남았습니다. 아이가 콧물이 나면 본인도 훌쩍거리느라 신경 쓰이고 또 찐득한 콧물은 코도 막히게 해서 숨쉬기도 불편한데요. 병원 가서 콧물을 빼면 그렇게 시원한데 집에 오면 또 콧물이 나잖아요. 의사 선생님도 콧물 흡입기 있으면 집에서도 코 빼주라고 하셨어요. 아기 때는 약간 무서워했었는데 18개월 정도 됐을 때는 자기가 알아서 이렇게 잘 하게 되었습니다. 세 번째는 네뷸라이저입니다. 병원 가면 진료 후에 애들 이렇게 컵처럼 코에 대주고 연기처럼 나오는 이거 있잖아요. 이것도 종류가 좀 있는데 저희는 메쉬냅 네뷸라이저로 구매했습니다. 의사 선생님께 진료 볼 때 집에 네뷸라이저가 있다고 하면 네뷸라이저용 약도 같이 처방해 주시는데요. 증상에 따라 넣는 약이 달라지니 처방받은 대로 사용하시면 됩니다. 이렇게 뚜껑을 열고 약을 넣은 후 버튼을 누르면 가습기처럼 분사가 됩니다. 2분 정도는 코에 잘 대고 있어야 하는데 다행히 아이들이 잘 사용하고 있습니다. 아이가 거부감이 있다면 자고 있을 때 옆에서 틀어줘도 돼서 편하게 사용할 수 있었습니다. 오늘은 제가 6년 이상 사용하고 있는 육아 꿀템에 대해 소개드렸습니다. 광고가 아니니 네이버나 쿠팡에 검색해보시고 필요한 제품들로 구매하시면 좋을 것 같습니다. 아이들과 여행 갈 때 꿀템도 궁금하시다면 고정 댓글을 참고해주세요. 감사합니다.